ތި ނިޝާން. ލޯބި އެއީ އެނދޭ ހަނދާން. ޤަބޫލުވާން ކެރިދާނެހޭ. ޔާރު އެދެންޏާ ވާނަމޭ. ދޭށޭ ލޯބި އެދޭހެން އަބަދަށް މަކުރަން އިންތިޒާރު. އާދޭހެން އޭރުވިޔޭ، އޭގެ ރިހުންތައް މޭގަވެޔޭ. ބުނެބަލަ ހިތްދޭން ލިޔެ ތި ނަން ފަވާނަން. ނާޒަނީން، އޮ މަގޭ ނާޒަނީން. އަޅެލެލެލެލެ. ނުދޭ ހުރެގެން މަގޭ ހިތަކަށް ކުރި ގޯނާ، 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 ގޯނާ. އައްލާ، އައްލާ، އައްލާ. ނުނިމެޔާ މި ތާޒާ މޫނުމަތީގެންގާ ދެން ކައިރީގާ ހުރިއްޔާ ލޯބި ތި ދޭނަންހޭ، އެހިޔާ ލޯބި ވެދާނަންހޭ. މޫނު އުޖާލާ ނޫރު ވިދާލާ ފަރިމަލަކާއެއްތާ. ކޮށްފި ދިވާނާ ޗާލު ނަމޫނާ ހޫރު ކަނބާއެއްތާ. ވާތީ ލޯބި ހިފިދާ މަސްތީ ފެންނާތީ އަދާ. އޮދޭ ހީވެ ޔާރާ. ޓިކެޓް ހޮލީވުޑް. ޓިކެޓް ހޮލީވުޑް. ޔާރާ ޓިކެޓް ހޮލީވުޑް. ހިން ހެ މޭރީ ތީ، ހިން ހެ މޭރީ ތީ. No, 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 sorry ކީ. No, no, sorry ކީ. ހޯ، ކިހިނެއް ވީތޯ ފޫހިވަނީހޭ އަވަހަށް ބުނޭ ކަލާ. ހިން ހެ މޭރީ ތީ، ހިން ހެ މޭރީ ތީ. އޭ، stop. No, no, sorry ކީ. No, no, sorry ކީ. No. ލޯބިން ތި މަސްތީވެ ލޯތްބަށް މަ ފަސްވީމޭ. ތިޔަ ހިޔާލު ފުހެލާ ބަލާ. ރުހުން ކާކު ވާނީ، މިހެން ކާކު ހޭނީ، ތިހެން ތިޔަ ސަމާސާ ކުރަން ކުރަން ހުރޭ. ސަލާމޭ، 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 ލޯތްބަށް ސަލާމޭ. ސަލާމޭ، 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 އުމުރަށް ސަލާމޭ. ޖަޖުންގެ އެންމެ ފަހުގެ ނިންމުން އަޅުގަނޑު މިހާރު މި އިޢުލާން ކުރަނީ. ޖަލްސާގެ ޝަރަފްވެރި މެހެމާން މި ހުންނެވީ އިނާމްތައް ބައްސަވާދެއްވުމަށްޓަކާ ސްޓޭޖް މައްޗަށް ވަޑައިގެން. އިނާމް ލިބޭ ކުދިންގެ ނަންތައް އަޅުގަނޑު އިޢުލާން ކުރުމުން އެ ކުއްޖަކު އައިސް އިނާމް ލިބިގަންނާނެ. ފުރަތަމަ އިނާމް ހާސިލް ކުރަނީ ސީމާ ހަސަން. ދެވަނަ އިނާމް ހާސިލް ކުރަނީ ސީމާގެ ދޮށީ ދައްތަ ސޯމާ ހަސަން. އަހަރެން ދެވަނަ އިނާމް ބޭނުމެއް ނޫން. ސޯމާ، މީ ޖަޖުންގެ ނިންމުމެއް. ޖަޖުންގެ ނިންމުން ނުބައި. އެއްވަނައަށް ދާން ޖެހެނީ އަހަރެން. ސޯމާ ބޮޑާ ނަހާކާ. އަހަރެން މި ބޮޑާ ހާކަނީއެއް ނޫން. ކޮންމެ އަހަރަކުވެސް އެއްވަނަ ހޯދަނީ އަހަރެން. މިފަހަރު މަގޭ ހެދުން އެ ހެދުމަށްވުރެ މާ ރީތި. ސޯމާ އިތުރަށް ބޮޑާ ނަހާކާ އިނާމް ބަލާދޭ. އަހަރެން ބައިވެރިކަމަކުން މިހާތަނަކަށް ދެރަވެފަކާ ނޯންނާނެ. އަދި ފަހުން ވެސް ނުވާނަން. އެއްވަނަ އިނާމަކީ މަގޭ ހައްގެއް. އަދި އެ އިނާމް މިއަދު މި ސްޓޭޖުން ލިބެންވާނެ. އަހަރެން ދެވަނަ އިނާމް ބޭނުމެއް ނޫން. ސީމާ، ދެން ސީމާ، އަވަހަށް ދޭ. ދައްތާ، ކުޑައިރުކޮޅަކަށް ތި ތަށި ދީފާނަން. އެ ކީއްކުރަން؟ ތި ދީބަލަ އެކޮއެ. މީ އަހަރެންގެ އެއްޗެއް. ކީއްކުރަން އޭނައަށް ދޭންވީ؟ އަސްލު މޮޅީ އަހަރެން. ތި ތަށި ލިބުނީވެސް މަށަކަށްނު. ކީކޭ؟ ހީކުރަނީ މަށަށްވުރެ މޮޅުވެވިދާނެ ކަމަށްތަ؟ ސޯމާ، ތިކުރީ ކިހާ ގޯސްކަމެއް؟ ހުއްޓާލަ. ހުއްޓާލަ. އަޅާ ނުލާ. ފެނޭތަ؟ ސޯމާއަށް ދެރަ ގަބޫލުކުރަން ދަސްކޮށްދީބަލަ. ސީމާއަށް ކަންކަމުން ކުރިހޯދަ. އެހެންނޫނީ ދެމީހުންގެ ދިރިއުޅުން ހަލާކުވެދާނެ. ސޯމާ، you are beautiful. އަޅެ ދެން ދައްތާ. މަޑުކުރޭ، މަޑުކުރޭ. އެންމެ މިނެޓެއް. މިހާރު މިވީ 2 ގަޑިއިރު، ތި އެއް މިނެޓަކުން ނޭރިއެއްނު. އަޅެ ބޭރު ބަލާލަބަ އަވި ދޭތޯ ނުދޭތޯ. އަވި ދިނަސް ނުދިނަސް ވާނީ ކީއް؟ ވާނެ ގޮތަކީ، އަވި ދެންޏާ އަހަރެން ލާނީ މި ދަޅަގަދަ ހެދުން. މާތް ކަލާކޯ، އިރާދަކުރެއްވިޔާ އައްވެއް ނުދޭނެ. އެހެންނޫނީ އަނެއް 2 ގަޑިއިރު. އަދި ހެދުން އެކަނި ބަދަލުކޮށްގެނެއް ނުފުދޭނެ. މޭކަޕް ބަދަލު ކުރަން ޖެހޭނެ. މެޗުވާ ފައިވާނެއް ހޯދަން ޖެހޭނެ. އަލްޙަމްދުލިއްލާހް. ނަސީބެއްނު، ބަލާލާ. ނުދޭ އައްވެއް. މިއަދު ނުވެސް ދޭނެ ކަންނޭނގެ. ސީމާއަކަށް ނޭނގޭނެ. ސީމާ ނިންމާހާ ގޮތެއް ނުވެސް ވާނެ. މައްސަލައެއް ނެތް. ދައްތައަށް ވެވުނު އިރަކުން ތައްޔާރުވެގެން ދާން ހުރޭ. އަހަރެން ޓެކްސީއެއްގަ ހިނގާދާނަން އިނގޭ. މައްސަލައެއް ނެތް، މައްސަލައެއް ނެތް. އަރީޝް، ކޯޗެއް ތި ހޯއްދަވަނީ؟ މި ބަލާލަން. އާފަލް ލިބުނީތަ؟ ލައްބަ. ޝުކުރިއްޔާ. މަރުޙަބާ. ތީ މުޙައްމަދު އަރީޝްތޯ؟ އާ، މިއަދާ ހަމަޔަށް. އަޅުގަނޑު ވަރަށް ތިނަން އަޑުއަހަން. އަނެއްކާ އަހަރެން ތި ކިޔަވާ މާއްދާގަ ހިމެނެނީތަ؟ ނޫން. Anyway, bye. Good luck. އޯ ބައްޕާ. މިއަދު މި ފިސާރި ދުވަހެއް. އެނގޭތޯ ކާކާ ބައްދަލުވެފަކަން މިއީ؟ އާ، މުޙައްމަދު އަރީޝް. ކާކުތޯ ބައްޕައޭ ނަންގަތީ؟ ދަރިފުޅުގެ މޫނުމަތީގަ ތިޔަވާ އުފާވެރިކަމާ ހިނިތުންވުން. މިދިޔަ ދެތިން ހަތަރު މަސް ދުވަހުގެ ތެރޭގަ ދަރިފުޅުގެ ދުލުން އެނޫން ނަމެއް ނީވޭ. މުޙައްމަދު އަރީޝް މިހިންނޭ، މުޙައްމަދު އަރީޝް އެހެންނޭ. މިހާރު އެންމެ ފަހުން އައިސް ދަރިފުޅު ތި މުޙައްމަދު އަރީޝްގެ ނަމަކީ ބައްޕަގެ ވެސް ވަރަށް ގާތް ނަމަކަށް ވެއްޖެ. ކޮބާ ދެން މުޙައްމަދު އަރީޝް ހަމަލޮލަށް ކިހިނެއް ފެންނަނީ؟ ވަރަށް ރީތި، ވަރަށް ސްމާޓް. މިހާރު މި ދުރުވަނޭ ބުނުވާ ހާދަ ލަސްވީ. ކީއްކުރާނީ؟ ވިޔަފާރީގެ އެކި އެކި ބައްދަލުވުންތަކާ ހުރެ އަތަކަށް ގުޑާވެސް ނުލެވިގެން މިއުޅެނީ. ކޮބާ ކިހިނެއް؟ ވިޔަފާރި ރަނގަޅު ކަމަށް ފެނޭތަ؟ ތިޔަކަހަލަ ޖީބުހުސް ބޭފުޅުން ހަރަދުކުރަން ތިއްބެވިއްޔާ. ކުރުވާ ހަރަދެއްވިޔާ މިހާރު ކުރުވާ. އެންމެ ބައިގަޑިއިރު އޮތީ. މިއުޅެނީ ވަރަށް އަވަދިނެތި. މީ ހާދަ ރީތި ކުރެހުމެކޭ. ކިހާ ވަރަކަށް؟ މާފު ކުރައްވާ، ތި ވިކިފަ. އެކަން އެނގެނީ ކިހިނެއް؟ އޭނީނު ތަރަ ތިއްކެއް. އެހެންތަ؟ މިވެސް ވަރަށް ރީތި. ރަތްތިކި. ވިކިފަ. މީ ވަރަށް އެހެން ކަހަލަ އިއްތިފާގެއް. ރީތި ހުތުރުގަ މަރްހާ މިހާ އެއްގޮތްތަކެއް މި ގެންގުޅެނީ ކޮން ފިރިހެނެއްބާ؟ އެއީ ފިރިހެނެއް ނޫން. އެއީ އަންހެން ކުއްޖެއް. އެހެންތަ؟ އެ ކާކު؟ އެހެރީއެއްނޫންތަ؟ އެހާ ޝައުގުވެރިކަމާއެކު އޭނަ ބަލާ ކުރެހުމުގަ އަވަހަށް ގޮސް ރަތްތިކި ޖަހާލާ. އަހަރެން އެ ކުރެހުން ބޭނުން. އެ ކުރެހުން ބައްލަވާލައްވާ ހުނުންތޯ؟ ބަލަންވީ ކީއްކުރަން؟ އޭނަ ރީތިޔާ މަށަށް ވެސް ރީތިވާނެ. ދޭ އަވަހަށް. މި ފޮޓޯސް ވަރަށް ރީތި. މިސް ވާނެ ގަންނަން. މާފުކުރައްވާ، މި ވިކިފަ. އެ ކީއްވެ؟ މައްސަލައެއް ޖެހުނީތަ؟ މައްސަލައެއް ނޫޅެ. މާބޮޑު މައްސަލައެއް ނެތް. ކުޑަކުޑަ މައްސަލައެއް އުޅެނީ. މެޑަމް ވެސް ބޭނުންފުޅުވާނެ މި ފޮޓޯ، އަރީޝް ވެސް ބޭނުންފުޅުވާނެ މި ފޮޓޯ. ނަންގަވާ. މައްސަލަ ހައްލުވީނު. ނޫން، ޝުކުރިއްޔާ. ދެވަނަ ފަހަރު ބަލާލީމަ ތި ކުރެހުން އެހާ ރީއްޗެއް ވެސް ނުވި. އަޅުގަނޑަށްވުރެ ތިބޭފުޅާ މާ ގުޅޭ. އެބުނުއްވީވެސް ތެދެއް. މީ މާ ރީތި ކުރެހުމެއް ހެނެއް ހިއެއްނުވޭ. ބައްލަވާ، މި ކުރެހުން ނުނަންގަވަނީތޯ؟ ނުނަގާން. އެހެންވިއްޔާ އަޅުގަނޑު މި ގަތީ. ނަންގަންނަންތޯ ރަނގަޅު ވާހަކައެއް. އަބަދުވެސް ހޯއްދަވަންވާނީ ތިމާ ހިތްއެދޭ އެއްޗެއް. އެހެން މީހުންނަށް ރީތިވާ އެއްޗިއްސެއް ނޫން. އާ. ވަރަށް ކަމުދާ ސްޓައިލެއް. އެއްޗެއް އަހާލަންތޯ؟ އައްސަވާ. އަބަދުވެސް ހޯއްދަވަނީ ތިމާ ހިތްއެދޭ ތިމާ ގަބޫލު އެއްޗިހިތޯ؟ ހީވަނީ އަދި ރަތްތިކިވެސް ނުޖެހި ހުރި ފޮޓޯއެއްހެން. ނަމަކީ ސޯމާ ހަސަން. މިއޮތީ އޭނާގެ ކާޑު. ތެންކް ޔޫ. ސީމާ ހުސެން. ސީމާ ޓީވީ ބަލަނީތި؟ ނުބަލަން. އަވަހަށް ދޭބަލަ ޓީވީ ހުޅުވަން. ކިހިނެއްތޯ ވީ؟ ވާހަކަ ދެއްކި ވަރަކަށް ވަގުތު ގެއްލޭނެ. އަވަސް ކުރޭ. އެހެންތޯ؟ ވިޔަފާރީގަ ގެއްލުން ނުވާނެ ވާހަކަ. ގެއްލުމާ ފަހަރުވެސް އަންނާނެ. ދެން އެންމެ ރަނގަޅު. ފަހު ސުވާލު. އަރީޝްގެ އަމިއްލަ ދިރިއުޅުމުގަ ލޯތްބަށް އެއްވެސް ޖާގައެއް ނެތީތޯ؟ އޭގެ ސަބަބެއް ވެސް އެބަ. އެކަމަށް ޖިންސް ލަތީފެއްގެ އެހީ ވެސް ބޭނުންވާނެ. ތިބުނުއްވަނީ އަރީޝަށް އެފަދަ އެހީއެއް ވެދެއްވާނެ އަންހެން ބޭފުޅަކު ނެތިއްޔޭތޯ؟ މި ބުނަން އުޅެނީ ނެތެކޭ ނޫން. އެކަމަކު މައްސަލަޔަކީ އެފަދަ ކުއްޖަކާ ބައްދަލުވީ އަދި އެންމެ ފަހަރަކު. ޓީވީގެ އަހުލުވެރިން ތިޔަ ނަސީބުވެރިއެއްގެ ނަން އަޑުއެއްސެވުމަށް ވަރަށް ޝައުގުވެރިވެލައްވާނެ ކަމަށް ފެނޭ. އެއީ އަމިއްލަ މައްސަލައެއް. އެކަމަކު ހަމަ އެކައްޗެއް ބުނެލަދީފާނަން. އެކުއްޖަކު މި ޕްރޮގްރާމް ބަލަން އިންނަ ކަމަށް ވާނަމަ، އެކުއްޖަކަށް ހަމަ ގައިމުވެސް ވިސްނޭނެ އަހަރެން މި އިޝާރާތް ކުރަނީ އެހެނެއްކަން. ދެން ތިވިދާޅުވާ ކުއްޖާ މި ޕްރޮގްރާމް ނުފެނުނިއްޔާ ހައްދަވާނީ ކިހިނެއްތޯ؟ ދެން ޖެހޭނީ ޚުދު އަހަރެން އެގެއަށް ގޮސް އެކުއްޖަކާ ބައްދަލުކުރަން. ޓީވީ ޕްރޮގްރާމް ބެލިންތަ؟ އަހަރެން މުހާތަބު ކުރީ ސީމާ. އެނގުނުތަ؟ ލަދަކާ ހުރެ ތަދެއް ނުފިލާނެ. ކޮންމެ ވިންދަކުން ޖަހާ ހިންނިތާ، ހިންނިތާ. ކައިރިވީމަ ވާ ގޮތޭ ހިންހިތާ، ހިންހިތާ. ކޮންމެ ވިންދަކުން ޖަހާ ހިންހިތާ، ހިންހިތާ. ކައިރިވީމަ ވާ ގޮތޭ ހިންހިތާ، ހިންހިތާ. ސީދާ ދިމާވީމާ. ލޮލާ ލޯ، ލޮލާ ލޯ، ލޮލާ ލޯ، ލޮލާ ލޯ. ކޮންމެ ވިންދަކުން ޖަހާ ހިންހިތާ، ހިންހިތާ. ކައިރިވީމަ ވާ ގޮތޭ ހިންހިތާ، ހިންހިތާ. ސީދާ ދިމާވީމާ. ލޮލާ ލޯ، ލޮލާ ލޯ، ލޮލާ ލޯ، ލޮލާ ލޯ. ކޮންމެ ވިންދަކުން ޖަހާ ހިންހިތާ. ގޮތަށް މަގޭ އާދެ އެދުހު ކަން ކުރި. އެކަމަކު ދިމާވީމާ. ލޮލާލޯ. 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 ކޮންމެ ވިންދަކުން ޖަހާ. ހިންހިތާ، ހިންހިތާ. ކައިރިވީމަ ވާ ގޮތޭ ހިންހިތާ. ނެތް އެހެން ފަރާތަކަށް ދޭ ހިތެއް މިހާރު ދެން. ބުނެބަލާ ކަލާ ދުލުން މިވެނި ވަރެއްގެ ލޯބި ދޭން. ދޭނަމޭ ނަގާ އަތާ ބުނިނަމަ ހިތް އޭރު ދެން. ހުރެބަލަ ތި މަގާމުގަ ފޮނި ފޮނި އިންޒާރު ދޭން. ލޯބިން ދިމާވީމާ. ލޮލާލޯ، ލޮލާލޯ، ކޮންމެ ވިންދަކުން ޖަހާ. ހިންހިތާ، ހިންހިތާ. ކައިރިވީމަ ވާ ގޮތޭ. ހިންހިތާ، ހިންހިތާ. ސީދާ ދިމާވީމާ. ލޮލާލޯ، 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 ލޮލާލޯ. ކޮންމެ ވިންދަކުން ޖަހާ ހިންހިތާ. ދަރިފުޅަށް ހަމަ އެހާ ކަމުދަނީތަ؟ ބޭބޭ، ތި ކަރުދާސްކޮޅު މިހިރަ ކާއެއްޗިއްސަށް ވުރެ މީރިއްޔާ ދީބަލަ މަވެސް ރަހަ ބަލާލަން އެތިކޮޅެއް. އެހެންނޫނީ ބުނަނީ ކޮންމެތަނުން ޖޭމްކޮޅެއް ޖަހާލަދީފާނަން. އަހަރެން ހިތަށް މިއަރަނީ ފޯނު ކުރާނީ ބާއޭ ނުވަތަ ނުކުރާނީ ބާއޭ. ކަންބޮޑު ނުވޭ. ތިއޮތީ ފޯނު. ގުޅާ. ގުޅާ. ކޮއްކޮ ބުނެގެންނޭ. ގުޅާ. ހަލޯ. ކިހިނެއްވީ؟ ފޯނު ނެގީ ފިރިހެނެއް. ކީއް ވާނީ؟ އަލުން ގުޅާ. ގުޅަންވީ. ހަލޯ. މިފަހަރު ކީއްވީ؟ މިފަހަރު މުސްކުޅި އަންހެނެއް ފޯނު ނެގީ. ޔަގީނުންވެސް ގޭގަ ގެންގުޅޭ ބުޅަލެއް ފޯނެއް ނުނަގާނެ. ތީ އެއްވެސް ކަމެއް ނޫން. ގެނޭ މަގޭ އަތަށް ގުޅާލާނަން. ގުޅާބަ މިއޮތީ. ބުނަން ވާހަކައެއް. ވިޔަފާރީގެ މުއާމަލާތަށް ފޯނު ކުރުމާ އަލަށް އަންހެންކުއްޖަކަށް ފޯނު ކުރުމާ ވަރަށް ތަފާތުވާނެ. ހަދަން ޖެހޭނެ ގޮތަކީ ފޯނުން އަޑެއް އިވުމާއެކު ވަރަށް އަދަބުވެރިކަމާއެކު ބުނަން ޖެހޭނެ ހަލޯ. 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 މީ ސޯމާއަށް ގުޅިދާނެތޯ؟ ގެޔަކު ނޫޅުއްވާ. ކޮންތާތޯ ދުރުވީ؟ މާފަންނު މަދަރުސާގަ ކޮންމެސް ކަމަކަށް ދިޔައީ. އަޅުގަނޑުވެސް މި ގުޅާލީ އެކަންތައް ހަނދާންކޮށްލަދޭން ވެގެން. ޝުކުރިއްޔާ. ބޭބޭ. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން އައްސަލާމު ޢަލައިކުމް. މި ލޯގަނޑަކީ ހަމައެކަނި މޫނުބަލާ ލޯގަނޑެއް ނޫން. ތާރީހުގެ އެއް ސޮފްހާވެސްމެ. މާޒީގެ އަގުހުރި ހަނދާނެއް. ތިބޭފުޅުންނަށް މީގަ މިވާ އަގުބޮޑު ފްރޭމް ބައްލަވާލެވުމުން ވެސް އެކަން އެނގިވަޑައިގަންނަވާނެ. 3000 ރުފިޔާ. ކީކޭތޯ؟ 3000 ރުފިޔާތޯ؟ ފުރަތަމަ މީގެ އުމުރާ މީގެ ތާރީހަށް ވިސްނަވާލެއްވިޔަސް. އަހަރެން ބޭނުމީ ތި ލޯގަނޑު. އޭގެ އުމުރާ ތާރީހަށް ތިބޭފުޅުން ބައްލަވާ. 3000. 3001 ރުފިޔާ. 4000 ރުފިޔާ. 4001 ރުފިޔާ. 5000 ރުފިޔާ. 5001 ރުފިޔާ. ބައްލަވާ، 6000 ރުފިޔާ ވިދާޅުވިންތޯ؟ ނޫން، ނުބުނަން. އެހެންވިއްޔާ މި ތާރީހީ ލޯގަނޑަކީ އެބޭފުޅާގެ ހައްގެއް. ދެން އޮތީ ސެޓް ނަމްބަރު 2. މީ ހަސަން ރަސްގެފާނު ދެވަނަ 1815 ވަނަ އަހަރު އިޓަލީން އިމްޕޯޓް ކުރައްވާފައިވާ ޝާހީ ސެޓެއް. 10000. 10001 ރުފިޔާ. 20000. 20001 ރުފިޔާ. އޭ، މީ އަނެއްކާ މޮޔައެއް ނޫންބާ؟ 30000. 30001 ރުފިޔާ. މެޑަމް، ތިބޭފުޅާ ކިޔުއްވަންވީ. އަވަހަށް އަގު ދައްކަވާފަ ގެންދަވާ. ކަމެއް ދިމާވީތަ؟ އިށީންނަވާ، އިށީންނަވާ. މިތަން ޖޫސް ތައްޓެއް ބައްލަވާ. އެތަނުން ހާދަ ސާމާނު ގަނެލާފިޔޭ ދޯ؟ އެތަނުން ހަމަ އެއްވެސް އެއްޗެއް ނުގަންނަ. އެއްޗެއް ނުގަނެ އައިމަ އަޖައިބެއް ނުވޭތަ؟ ހަމަ އެކައްޗެއް ވެސް؟ ހަމަ އެއްވެސް އެއްޗެއް. ދެން މީ ކޮންހާ ސާމާނެއް؟ ޖޫސް ތަށި ބޮއެގެން ދޭބަލަ. މަގޭ ދާ އޮހޮރުވައިގެން ހޯދާ ފައިސާ މިކަހަލަ ތާކުން ތާކު ނުޖެހޭ އެއްޗެހި ގަނެގަނެ ހުސްކޮށްފި. މުޅި ގޭތެރޭ ބާމުދާ ވައްދާ ފުރާ. މިކަހަލަ ދުވަސްވީ ކުނިބުންޏަކަށް އަހަރެންގެ ޝައުގުވެރިކަމެއް ނުހުރޭ. ދޮގެއް ދައްތާ. ތި ސާމާނުތަކުން އަހަރުމެންނަށް ވަރަށް ބޭނުން ހިފޭނެ. އަނެއްކޮޅުން ތިކަހަލަ ތާރީހީ ދުވަސްވީ ސާމާނަކީ ގޭގަ އަގު ހިފެހެއްޓުމަށް ކޮންމެހެން ބޭނުން އެއްޗެއް ދޯ މަންމާ؟ އާ، އަހަންނަށް އެންމެ ރަނގަޅީ އިތާ ތިހިރަ ދުވަސްވީ ބިޑިގަ. އެޔަށް އެރި ފެންވަރާލެވުނީމަ ނޭނގޭނެ އުޅެވޭ ނޫޅެވޭ ތަންވެސް ދޯ. ހަލޯ. އަހަރެންގެ ހަދިޔާ ވަރަށް ކަމުދިޔަ ކަމަށް ހީކުރަން. އާ، ވަރަށް ބޮޑަށް. އަހަންނަށްވުރެ ބޮޑަށް އަހަރެން ގޭ މީހުންނަށް ތި ހަދިޔާ މާ ކަމުގޮއްސި. އެ ސަބަބަށްޓަކާ އަހަރުމެން ދެމީހުން ކޮންމެހެން ވެސް ބައްދަލުވާން ވެއްޖެ ކަމަށް ފެނޭ. އެހެންވިއްޔާ މިއަދު ހަވީރު 5 ޖަހަން ވަސުންދަރަ ޕެލަސް ހޮޓަލަށް. މައްސަލައެއް ނެތް. އަހަ، މިއަދު ވަރަށް ރީތި. އަހަރެން މިހިރީ ވަރަށް ރުޅިއައިސް. ތިހެން ކަމަށް ވަންޏާ އަހަންނަށް މިވަގުތު ބުނަން ޖެހޭނީ ރުޅިއައިމަ އަދި މާ ރީއްޗޭ. އަވަހަށް އިށީނދެ. އަހަރެން މިއަދު މިއައީ ސުވާލެއް ކޮށްލަން. އަވަހަށް ކުރޭ. އަހަރެން ފަހަތުން އަޅައިގަނެގެން ތިއުޅެނީ ކީއްވެ؟ ބޭނުންވަނީ ކޯޗެއް؟ އަހަރެން ބޭނުމީ ސޯމާ. ތިބުނަން އުޅެނީ އެންމެ ދެ ބައްދަލުވުމުން އަހަރެންދެކެ ލޯބިވީއޭތަ؟ ލޯބިވާން ހަމައެކަނި އެންމެ ބައްދަލުވުމަކުން ވެސް ފުދޭނެ. އަހަރުމެން ވާ ދެ ބައްދަލުވުން ވެއްޖާންތަ؟ އެ ދެ ބައްދަލުވުމުން އަހަރެން ވެސް ލޯބިވީ ކަމަށްތަ ތި ނިންމަނީ؟ އަހަންނަކީ ވިޔަފާރިވެރިއެއް. އަހަރެން އަބަދުވެސް ވިޔަފާރި ނިންމަނީ ވިޔަފާރި ކުރަން އަންނަ ފަރާތުން ރުހޭނަމަ. މި ވިޔަފާރިއަށް ތިފަރާތުން ނުރުހޭނަމަ، އަހަންނާ ބައްދަލުކުރާކަށް ތިގޮތަކަށް ނާންނާނެ. ލޯބި ހުށަހަޅަން ތިނޫން ގޮތެއް ނޭނގެނީތަ؟ މިސާލަކަށް؟ މިސާލަކަށް، ފުރަތަމަ މާބޮނޑިއެއް ފޮނުވާނީ، ނުވަތަ ނޯޓެއް، ނުވަތަ ސިޓީއެއް ފޮނުވާނީ ލޯބީގެ އިބާރާތް ލިޔެފަ. ނޫނީ އަހަންނަށް ތައުރީފްވެސް ކުރެވިދާނެނު. އަދި. އަދި. އަހަރެން މާ ތިއެދުން ވެސް ފުރިހަމަ ކޮށްދީފާނަން. މިއޮތީ. ތިޔަ ހީލާ ގޮތުން، ލޯ މަރާލާ ގޮތުން، އޮޅެނީ ކަލާ ބަލާލާ ގޮތުން، ތިޔަ ހީލާ ގޮތުން، ލޯ މަރާލާ ގޮތުން، އޮޅެނީ ކަލާ ބަލާލާ ގޮތުން، އަދު މަޖުބޫރު ލޮލުގެ ނޫރު ނޭދުނަސް ތާރީފް ކުރަން. ތިޔަ ހީލާ ގޮތުން، ލޯ މަރާލާ ގޮތުން، އޮޅެނީ ކަލާ ބަލާލާ ގޮތުން، އަދު މަޖުބޫރު ލޮލުގެ ނޫރު ނޭދުނަސް ތާރީފް ކުރަން. ތިޔަ ހީލާ ގޮތުން، ލޯ މަރާލާ ގޮތުން. ހަނދާން ކުރާށޭ ލޯބިން ގޮވާލީމާ ނުބަލާ ދެވޭނެ. ހިތުން ހުރީމާ ދުރުގަ އަހާލީމާ އިންކާރު ވާށޭ. ޔާރާ އަމާން ދާހާ އުޑުން ޖަލްސާ ކުރަން އެއްތަން ވަނީ ވިލާ ވިލާ. އަދު ހީވާ ގޮތުން، ނަފުސާނީ ގޮތުން، ލެނބެނީ ހިތް ބަލާ ގޮތުން. މަޑުން ހިނގާލޭ ނާރޭ ނެތޭ މީގާ ކީއްހޭ ކުރާނީ؟ އުފާތަކާއެކު އޮއެވަރު ހިނގާލޭގާ ބަދަލުވީ ޒުވާނީ. ނޭނގޭ މިރޭ ބިރުގަންނަނީ ތެޅި ތެޅި ހިތޭ ވަރުބަލިވަނީ ހައޭ. ކަނދުރާގާ އަތުން ފިރުމާލާ ހިތުން ނުނިދޭނެ ހުއްޓަސް ނިދަންދާ ހިތުން. އަދު މަޖުބޫރު ލޮލުގެ ނޫރު ނޭދުނަސް ތާރީފް ކުރަން. ތިޔަ ހީލާ ގޮތުން. ތިޔަ ހީލާ ގޮތުން. ލޯ މަރާލާ ގޮތުން. ލޯ މަރާލާ ގޮތުން. އޮޅެނީފަ. އޮޅެނީފަ. ކާލާ ބަލާލާ ގޮތުން. ކާލާ ބަލާލާ ގޮތުން. ލާ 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 ލާ. ލާ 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 ލާ. ލާ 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 ލާ. ލާ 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 ލާ. ލާ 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 ލާ. ލާ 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 ލާ. ލާ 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 ލާ. ދެ ސަމްސާ އަކުރު. ދޭއް. ދޭއް. ޝުކުރިއްޔާ ސޯމަ. މިއޮތީ އަހަރެން ގެނައި ހަދިޔާއެއް. ކޯޗެއް؟ އޯ، ވަރަށް ރީތި. އެކަމަކު. ކިހިނެއްވީ؟ އެކަމަކު އަހަރެން މި އަނގޮއްޓި ބޭނުންކުރާނީ ކިހިނެއް؟ ތީ އެއްވެސް ކަމެއް ނޫން. ވާހަކައެއް ބުނަންތަ؟ ބައްލަވާ. އަޅުގަނޑު ނަމަކީ ނަސީމް، ގުރަހެލި މަޖައްލާގެ ފޮޓޯގްރާފަރެއް. އަޅުގަނޑުގެ ލޯ ހަމަ ކުއްލިއަކަށް ތިމޫނުގަ އަޅާގަންނަ ގޮތްވީ. ދެން ނިކުންނަ ގުރަހެލީގެ ބޭރުގަނޑުގަ ތިކަހަލަ ސާދާ މޫނެއް ޖަހާލަން ބޭނުންވަނީ. ޝުކުރިއްޔާ. ރުހޭކަމަށް ވާނަމަ ފޮޓޯކޮޅެއް ނެގުމުގެ ހުއްދަ ދެވިފާނަންތޯ؟ ކޮބާ ހިޔާލަކީ؟ ސޯމާ ހިތްއެދޭ ގޮތެއް. ތީ އަހަރެން ހިތްއެދޭ ކަހަލަ ޒުވާނެއް. ނަސީމް، ހިނގާ އަވަހަށް. ހިނގަވާ. ތީ ކެމެރާތަކުގެ ހުވަފެންތަކުގެ ރާނީ. އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީ ޝުކުރުވެރިވަން. ޝުކުރިއްޔާ. އުފާވެރި ހަވީރަކަށް އެދެން. އިނގޭތަ ނަސީމް ބުނި އެއްޗެއް؟ ނަސީމް ބުނީ އަހަންނަކީ ކެމެރާތަކުގެ ހުވަފެންތަކުގެ ރާނީއޯ. ތީ ހަމައެކަނި އަހަރެންގެ ހުވަފެންތަކުގެ ރާނީ. ދެން ބުނެބަލަ. ކީކޭ އޭރު ބުނަން އުޅުނީ؟ އަހަރެން ބުނަން އުޅުނީ އަހަރެން ސޯމާއާ ކައިވެނި ކުރަން ބޭނުމޭ. ކައިވެންޏެއް؟ ތިބުނީ؟ އަރީޝް، މިއަދާ ހަމަޔަށް އަހަރެން ކައިވެންޏާ ދޭތެރޭ ހިޔާލުވެސް ނުކުރަން. އެހެންވިއްޔާ ދެން މިހާރު ޚިޔާލު ކޮށްބަލަ. މައްސަލަޔަކީ ހަމައެކަނި ހިޔާލު ނުކުރުމެއް ނޫން. މީހަކާ އިންނަން ވާނީ ގޭ މީހުންނާވެސް. އާ، ހާސް ނުވޭ. އަހަރެން މިއަދު ހަމަ ބައްޕަޔާ ވާހަކަ ދައްކަފާނަން. މައްސަލައެއް ނެތެއްނު. ކޮފީ؟ ނޫން، ހިހޫ ވެއްޖެ، ނުބޯނަން. މިހާރު މަންމައަށް ވެސް އުނދަގޫ ދޯ ވަނީ؟ އުނދަގޫ ވާނެއްނު، ތިހިރީވީ އައި ގަޑި. ނަސީބެއްނު ޒައިދު ނިދާފަ އޮތްކަން. ތަންކޮޅެއް ރެސްޕެކްޓް ކޮށްބަ. ކޮންމެސް ކަމެއްވީމަ ދޯ ގޭގަ އިނދީ ބޮޑު ސިންގާ އެވޯޑެއް. މަންމަ ތިއުޅެނީ ހިސާބުގަނޑު ހަންޑިންނަށް ބިރު ދައްކާ މަށަށް ބިރު ދައްކަންތަ؟ ކޮންމެ މިތަނަށް އައިސް މާ ދާދާ ހެދެން އުޅޭނެ ކަމެއް ނެތް. ވަރަށް ފޫހިވޭ. އަދި ތިޔަ ޒައިދު ދެކެ ފޫހި ވަނީ. 50 ފިލްމުގެ އެއްފަހަރަކާ ނޫން ސޮއެކުރީ. ފަހަރަކު އެއްޗެއްގަ ސޮއެކުރީ. ބައްޕަ މަންމަ ނުބެލެހެއްޓެންޏާމު ބައްޕަ ވެއްޖެނު މަންމަ ރިހެބަށް ފޮނުވާލާ. You are އަނެއް working very busy schedule and you came this other program. ޒައިދު އެވަންނާ ކޭނަކުން ވެގެން. ތަވެނި މިހާ ގަދަ ނެތިހި. ބިރަކާ ނުލާ އޭނާ އިނގޭ. މިފަހަރު ކޫޕަން ފުރާގެން އެވޯޑް ލިބެންޏާ ލިބޭނެ. މިއައި ޗާޕްކޮށްފަ ހުރި ހުރިހާ ނޫހެއް ގަނެލާ. މަންމަ ހަދާ ޖާދުލެއް ބައްޕައަކަށް ރަނގަޅެއް ނުކުރެވޭނެ. ދޮންކެޔޮ ކާއިވަން ގިސްލަ ގިސްލާ ރޮވޭ ގޮތް ވަނީ. ދެން ކިހިނެއް ހަދާނީ؟ ދެމީހުން މަތި ބަދަލުވެފައެއްނު. ތީ ދޯ އަސްލު ކަމަނައެކޭ. ދޭށޭ ޖާން ލޯބިން އައިމޭ ތާޒާ ދެލޮލާ މޫނާ ބަލަން. ފެނިފާ މަށަށް ބަލައޭ މިހާރު ތިޔަ ޚިޔާލު ހޭ. އެންމެ ތާޒާވި މޫސުން ދުރާލާވި ގަޔާ ފިރުމުނީ ފާޅުގަ. ރީއްޗޭ ހަނދާން ހުރެމާ ހިތްވެސް ހިބައިން. ވެއްޖެ މިރޭ ދީވާނާ ކޮށްލަ ބަލާތި ލޯނާ ގެންދާށޭ ރާނީ އެމި ޖާން. ވާނަމަ ލޯބިން ގުރުބާން. އަހަރެން ނަސީބުގެ ގޮތަށް ކަންތައް ވަމުން މިދަނީ. މިހާރު ދެން އަލީޝާ ކަންތައް ތިދަނީ މާ މައްޗަށް. ގޮތެއް ނަހަދަން ވާކަށް. އެއްވެސް ކަމެއް ނުކުރެޔޭ. ކޮއްކޮ ނުބުންޏަސް މިހާރު ދޮންތަ ވިސްނިއްޖެ. އަލީޝާ! އަލީޝާ! އަލީޝާ ކިހިނެއް ވީ؟ ހަލޯ. ހަލޯ، އާޒަމް މަނިކްތޯ؟ ރަނގަޅު. މީ މުހައްމަދު އަރީޝް. މުހައްމަދު އަރީޝް. އަޅުގަނޑު އަމިއްލަ ވާހަކައެއް ދައްކާލަން ބޭނުން. އާދެ، އާދެ، މައްސަލައެއް ނޯންނާނެ. އަވަހަށް ދުރުވޭ އޮފީހަށް. ގަބޫލިއްޔާ އަޅުގަނޑު ތި ގެޔަށް ދިޔަސް އެންމެ ރަނގަޅުތޯ؟ އާދެ، ހަމަ ބޭނުންފުޅު ގޮތެއް. ތީ އަޅުގަނޑަށް ލިބޭ ވަރަށް ބޮޑު ފަޚުރެއް. މިރޭ 7 ޖަހާއިރު ރަނގަޅުވާނެ. އާދެ. 7 ޖަހާއިރު އަޅުގަނޑު ދާނަން. ޝުކުރިއްޔާ.